กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ คุยและข่าวออกอากาศทางยูทูบช่องตามติดชีวิตอีสาน โดยกับผมทิดแดงคนไข้ เป็นผู้ดำเนินรายการ หว่างแลงหั้นทิดแดงคุยกับลุงติ่งนะครับ ข้อมูลแนวทางงวดนี้ลุงเพิ่นมั่นใจคักๆ เด้อพี่น้องครับ เพิ่นให้มาเม็ดเดียวนั่นล่ะ ว่าซั่น นอกนั้นก็เอามาเฟียซื่อๆ ดอกอาว เพิ่นว่า ไว้ถ้าเป็นตัวกัน พิจารณาง่ายๆ พี่น้องนะครับ ทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้ เป็นการทำนายตัวเลขเด้อพี่น้องเด้อ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องผม ระหว่างที่พี่น้องฟังทิดแดงคุยกับลุงติ่งเนี่ย ทิดแดงก็สิสลับขึ้นข้อมูลแนวทางให้พี่น้องเบิ่งไปเรื่อยๆ เรื่อยๆ ตลอดคลิปเด้อพี่น้องเด้อ ไปฟังนำกันนะครับ ลุงเพิ่นว่าจั่งใดแน่ ผมคือได้ยินข่าวว่าพี่น้องเพิ่นไปยามฮอดบ้านติ เป็นจั่งใดก่อ อ้าว ก็ขึ้นมายามบ้านที่ว่าเนาะ มาฮอดนาเหีย มื้อวานเนี่ย ออกไปหาลุงอยู่นาพุ้นติ เออ เพิ่นเป็นคนบ้านใด โอ้ อยู่แถวอำเภอเดียวกันนี่เนาะ เอ้า อ๋อ โอ้ เพิ่นก็ฮู้อยู่เนาะ เอ้า บ่ฮู้จั่งใด เพิ่นตามมาตั้งแต่ก่อนเป็ดกาบพุ้นนะ โอ้ ครับ เพิ่นก็สิซ่อมอยู่เนาะ ฟังเว้าว่าสิอยู่ไสสิว่าติเนาะ เออ เพิ่นเว้านะ แล้วนี่สืบไปสืบมาแล้ว อ้าว อยู่มอๆ กูนี่ ซั่นเพิ่นว่านะ มาแล้วเอาอันปลายอนมาที่ในลาวกิโลนึงหั่นเนาะ เอาปลายอนไปฝากกัน เออ มาฝากเอามาเฮ็ดกิน โอ้ บวกแซ่บดีเนาะ เอา โอ้ย ก็แซ่บแหละเนาะ ปลายอนเนาะ แล้วก็เราสิมานั้น เราได้สองใบนะ โอ้ เพิ่นหมานำสองใบลอตเตอรี่ติ เออ อันที่ว่าลุงติ่งให้ไป 371 นะ ครับ กับ 386 บ่ ครับ เพิ่นเฮ็ดจั่งใด ได้ยินเอาเว้าออกคลิปว่า เอ้า มันสิบ่เป็นเก้านำบ่ ซั่นเราว่านะ เพิ่นก็เลยอวยติ เอา เราเลขสามตัวลุงติ่งนะ เรามักขนาดเราว่านะ เออ มันมักออกดี อันออกเลขสามตัวสี่ครั้งนี่นะ ซั่น โอ้ เพิ่นไปซื้อลอตเตอรี่กันซุมหมู่นั้นนำติ เอ้า เราเครือละ 2,000 เราก็ซื้ออันที่หมุนเอานะ คันอันอื่นเราบ่เอา โอ้ ครับ ครับ 371 เราก็ไปหมุน 137 แล้วก็ 731 มันยังไปพวกนี้นะ อวยจนครบพุ้นละติ เออ แล้ววันนี้มันได้ดิ เห็นนะ 137 ดิ เห็นนะ แม่นบ่ ครับ เอาลุงติ่งให้ไป 371 สินะ เพิ่นก็ไปอวย เพิ่นก็หมานซะติ เออ แล้วก็ 386 หั่น แล้วก็ไป 89 นำเด้ เห็นนะ ได้ยินเจ้าว่ามันสิบ่อนกลับหัวโบกนะ เจ้าว่านะ เออ แล้วก็เลยกันไว้เลย เออ เราคิดออกแล้วก็ไปกลับเอา ไปกันเอาหัว ค่อยลงทุน 2,000 นี่ลุง ซั่น โอ้ มันมาแท้ๆ แล้วแกก็ค่อย 77 ปีนะ อายุก็ไล่เลี่ยกันติลุง เออ ก็ไล่เลี่ยเนาะ เรา 77 ค่อย 75 เลยนะ 76 ปี โอ้ เพิ่นก็แข็งแรงดีอยู่ตั๊วล่ะ ว้าว ขี่รถถีบคนเดียวเนาะมาล่ะ ปะโถ ของค่อยวะ เออ โอ้ สายตายังดีแล้ว ผู้เฒ่าซุมื้อนี้แต่ผู้เฒ่าฟิตๆ ว่ะ เออ มาบัดว้าว ว่านึกว่าขี่รถปิกอัพธรรมดามาเลย งวดนี้ลุงว่าจั่งใดก่อ เอาแข็งๆ เลยว่าติ หยังก่อ โอ้ เอาแข็งๆ หั่นแหล้ว บ่ต้องไปเว้าตัวอื่น เลขสิออกได้มีห้าหกแปดเท่านั้นเนาะ เอา ซุ่มสิมาได้นั่นนะ เออ มันมาได้นะ อยู่ในสูตรหั่นเบิ่งได้ โอ้ย ฮู้แล้วนี่นะ หากินเอ้ย ว่าสองนั้นว่ามันแทนหม่องเก่า ห้านะ มันออก 145 บ่เอา ครับ มันนี่ห้าซะไปตกหม่องเลขสองหั่น โอ้ ตัวนี้บ่ได้หรอก มันขี้เก่าเหยาวาสนา ก็มันนะ เรื่องของมันนะ มันตกหม่องเก่าหม่องมันบ่ออกนี่ติ โอ้ย เราไปออกหม่องเก่าหั่นเสย ตั้งว่ามันเสลี่ยงดีบ่ดี 52 51 71 หั่นนะ สามตัวหนึ่ง ครับ โอ้ย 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 วันนี้มันมี 568 วันนี้คันว่า 86 หั่นมันสั้นสายเดียวกันนะ เอา โอ้ มันจะซื้อกันพอดีเนาะ เออ วันนี้มันสิเป็นหยังเจ้า มันก็เป็น 65 นะ อวยไปหั่นนะ เออ 65 56 นั่นมันมีเท่านั้น คันถ้าบ่ออกตัวนี้มันสิไปไส คันบ่ออก 88 หั่นนะ เอา มันไปตัวนี้โลดสินะ เออ มันนี่เลขมันสิมีหยัง อันเลขสองหางนะ หางหนึ่งก็มีตัวหนึ่ง หางหนึ่งก็มีตัวหนึ่งนะ มัน 88 ตัวเดียวคักๆ นะ เอา จับคู่แล้วนั่นเด่นกว่าหมู่เลย เอ้า ข้อยว่าตัวเดียวหั่นเนาะ เลขนะ มันสิออกนะ มันเป็นเพราะเหตุใดติ เจ้ายังบ่เบิ่ง ห้ามแล้วห้ามอีก ห้ามแล้วห้ามอีก ไอ้น้องแล้วห้าม ไอ้น้องแล้วห้ามอยู่ซั่นนะ บ่เห็นบ่เอา ถ้าเบิ้ลก็บ่เบิ้ลจักเทื่อติ เออ เราเห็นแล้วนะ มันอยากเบิ้ลขนาดจนอดบ่ไหว มาเบิ้ล 22 เลขล่างนะ แม่นบ่ ในที่สุดก็อดบ่ได้ เออ อดบ่ได้ บัดนี้มันสิไปไสบัดเนี้ย เถิงมัน เถิงเบิ้ล เถิงห้าม เถิงไอ้น้องมาจน อันเป็นพี่น้องเป็นห้ามมาจนว่าจักกี่งวดแล้วนะ เอา แม่นอีหลีแหละครับ ป๊าดติโถ เออ มันยังบ่ออกธรรมดาจักเทื่อนะ เอา บ่แม่นพี่น้องก็ต้องแม่นห้ามนะ เห็นบ่ แม่น มันหิสิเบิ้ลแน่นอน เพราะว่าตัวใดก็ใส่บ่ได้เด้นะ อันเสลี่ยงนะ มีแต่ 56 65 เท่านั้น ครับ เออ บ่อนมันสิไปได้นะ แต่ว่ามันบ่ไปดอก เพราะว่ามันเป็นไอ้น้องแล้วนะ ก่อนสิ 252 นะ เอา มันเป็น 145 แล้วเด้นะ ไอ้น้องมันออกแล้วว่าซั่นเถาะ เออ ไอ้น้องมันออกแล้ว บัดนี้มันก็ต้องเบิ้ลอย่างเดียวบัดเนี้ย โอ้ สิไปให้ตัวอื่นหลัก 10 หลักหน่วยอยู่หั่น 2 3 4 นะ หมู่นั้น เลขนะ หมู่นั้น คันถ้าตามฟอร์มนะ เอา ตามสูตรนะ บ่มาจักตัวหั้นนะ ซุมหมู่นั้นน่ะ เออ 2 3 4 7 8 0 2 3 4 7 0 9 นะ ครับ เหลือแต่ 5 6 8 เท่านั้น มงเลขหนึ่งหั่น เท่าใด 16 งวดแล้วนะ อันแบบเสลี่ยงนะ มันตกเลขหนึ่งนะ เอา เพิ่นเฮ็ดย้อนเบิ่งได้นะ ครับ ยังบ่ออกจักเทื่ออยู่ ข้อยฟันตัวเดียวหั่นนะ แต่ว่าหลักร้อยมันหั่น ตัวเด่นๆ ก็คือ 388 กับ 988 แล้วก็อัน 6 ชุดหั่นเป็นตัวกันนะ เพราะว่ามันมีแค่นั้นเนาะ โอ้ ที่ตั้งมานี่ก็คือตัวกันเนาะ เออ เป็นตัวกันอันนั้น คันถ้าออก 88 นี่อยู่ในบริเวณนี้ฮึกแน่นอนสินะ ครับผม สามตัวนะ หลักร้อยนี่ลุงให้ 3 กับ 9 เนาะ เออ ตัวเด่นมันนั่นนะ 3 กับ 9 นะ แต่ว่าคันบ่เหลือบ่ากอแรงนี่ คันผู้มักนำนี่ก็รูดโลดว่าซั่นเถาะ เออ รูดโลด แต่ว่าลุงฮู้มานี่นั้น ซื้อลอตเตอรี่มาให้ข้อยสองใบ ผู้เพิ่นว่านั่นน่ะ เออ ฮู้เพิ่นมานะ เราบ่สนใจ เราใส่รูดเบิดเลย ตั้งแต่ 0 ฮอด 9 นะ โอ้ หลักร้อยนั่นน่ะ เออ 088 ฮอด 988 กัก เออ เรานะ โอ้โหโห ขอข้อยให้ไปตั้งแต่เลขออกได้มื้อหนึ่งสองมื้อพุ้น เราไปเลาะสามตัว เราได้เบิดซุตัว โอ้ย ก็ได้แหละเนาะ คือไผสิทันซื้อเนาะ คันปานนั้นเนาะ ก็ยังซุใบ ยังซุเลขแล้ว ถามหาเลขใดก็มีเบิดแล้ว เออ เพราะว่า เอ้า เรามักลิ้นปานนี้ สปอร์ตเด้ว่า บ่เห็นแล้ว ข้อยก็ส่งไปให้เลย เท่าปานนี้ ข้อยก็บ่ได้เฮ็ดอีกเลยนะ ลุงเฮ็ดเทื่อเดียวแล้ว ตั้งแต่เลขออกแล้วพุ้นติเดี๋ยวนี้ เออ เฮ็ดเลขออกมื้อหนึ่งมื้อ หลุนมาก็แล้ว แล้วก็ส่งให้เราหั่นโลดเด้นะ ครับ ครับ เออ เราก็ฟังเบิ่งมาตลอดเนาะ ตั้งแต่เป็ดกราฟพุ้นนะ เราว่านะ ก่อนเป็ดกราฟไปพุ้นนะ เป็ดกราฟ โอ้ แล้วบ่ว่าอันเป็ดจนจักเทื่อติ เออ ส่ำนั้น โอ้ เราก็มาเป็นปีสองปีแล้วว่าเนาะ เอฟซีดั้งเดิมอยู่นำกันโดนเนาะลุงเนาะ เออ เราก็เบิ่งตลอดเด้ เราว่านะ ครับผม แล้วตะกี้นั้นเห็นลุงเห็นลายบ่เป็น เออ แล้วอันโทรมาแล้ว โอ้ย เว้ย ซั่น เอ้า เจ้าเฮ็ดบ่เป็นบ่ ซั่น ให้ลูกให้หลานเฮ็ดให้แม่สิเด้เนาะ ผู้เฒ่าสมัยใหม่ ผู้เฒ่าซิ่งว่า ผู้เฒ่าเล่นมือถือว่า เออ เจ้าสิไปออแออยู่หั่นบ่ว่าเฮ็ด โอ้ ดีเนาะ ซั่น เราว่านะ หาเบิ่งอยู่ เจ้าว่า เอ๊ะ เราบ่เห็นจักเทื่อ ซั่น อัน บ่เห็นออกนะ เอ้า เจ้าสิเห็นออกได้ เจ้าก็ได้ก่อนหมู่เราสิเด้เนาะ อันมันออกมาก็ซุ่มจบ ซุ่มอยู่นำเจ้านั่นล่ะว่าติ เออ สรุปก็คือลุงฟันให้เม็ดเดียว 88 นะลุงเนาะ เออ เม็ดเดียว 88 อันสองตัวนั้นเฮ็ดไว้เบิ่งซื่อๆ ครับ ซุ่มอ้อมข้างอ้อมแอวมันนี่เฮ็ดไว้กันซื่อๆ เนาะ เออ เพราะว่ามัน คันถ้ามันบ่ออกบ่มา มันนี่แต่แฮ่นั้น มันก็ไปหั่น เพราะหั่นเลขนะ มันมีเพราะหั่นเอา มันก็สิมาตัวกันนี่แหละเนาะ เออ แต่ว่าข้อยบ่ไปหรอก เพราะว่าข้อยเบิ่งแล้วมัน มีแต่ห้ามแต่พี่น้อง มีแต่ห้าม มีแต่พี่น้องอยู่ วันที่สิเบิ้ลนะ แล้วมันบ่เบิ้ลจักเทื่อนะ เบิ้ลบนนะเอา ครับ มันอดบ่ได้ มันเลยเบิ้ลล่างว่าหั่นเนาะ เออ เพิ่น แต่ว่า อันว่าซั่นเด้น่ะเนาะ จั่งอดบ่ได้ก็เลยเบิ้ลซะ 22 เกือบตาย แกน่าจะออกนะ เออ เดี๋ยวผมก็สิได้เอาสู่พี่น้องเบิ่ง ลุงฝากหยังหาพี่น้องบ่ลุง เชิญครับ เออ เอฟซี เด้อ เพราะว่างวดนี้สิ้นปีพอดีเด้อ เอฟซี เด้อ กาได้กาเสียแล้ว ครับ เออ คันถ้าแม่นคนเพ้อๆ นะ ลุงติ๊กนะ สำคัญ คันถ้าหลุมใส่รถ เออ อยากหลีกรถ เออ คันเงียบๆ มิดๆ นี่ อยากสำคัญเด้อ เอฟซี เด้อ งวดนี้ลุงติ๊กก็ว่า เปอร์เซ็นต์ก็ดีอยู่นะไป คันสิว่าเต็ม 100 เต็มหยังก็บ่ต้องเว้าหรอก คันสิว่าขี้คุย เพราะว่าลุงติ๊กมั่นใจเหลือที่สุดแล้วมื้อนี้นะ ครับ เออ เพราะว่าแย่งไปใส่ไปทางใดก็เห็นแล้วตั้งแต่เลขออกพุ้นนะ แต่ว่าลุงติ๊กรอมื้อรอวันเบิ่งซื่อๆ ครับ เออ หันได้ซื้อลอตเตอรี่ก็ได้ เออ ตามนี้เด้อ เอฟซี เด้อ ครับ ขอบคุณครับลุงครับ สวัสดีครับ เออ เอา โชคดี โชคดี ครับพี่น้องครับ ลุงติ๊กเพิ่นมั่นใจคักเด้ เพิ่นว่า มันหามแล้วมันเป็นอ้ายเป็นน้องมาว่าซั่น อ้าวเอ้ย แล้วก็บ่เบิ้ลจักเทื่อข้างบนว่าซั่น เออ มันอดบ่ได้ งวดว่าหั่นมันไปเบิ้ลข้างล่าง 22 เพิ่นว่า งวดนี้เพิ่นมั่นใจว่ามันสิเป็นอีก มันสิเบิ้ลอีก แล้วก็หางที่เพิ่นว่านั่นก็คือ 88 เด้ เออ หางอื่นนั่นข้อยก็เอามาแปะไว้ซื่อๆ ดอก อ้าว ว่าซั่น เพิ่นเน้นเลยพี่น้องครับ 88 ข้างบนเด้ ส่วนว่าหลักร้อยนี่เพิ่นว่าคันแม่นมักนำเพิ่นนี่ก็รูดโลดว่าซั่น รูดตั้งแต่ 0 ฮอด 9 โลดเด้อ คันมักนำเพิ่นก็ได้นะครับ เอาข้อมูลแนวทางพี่น้องครับ เป็นการทำนายตัวเลขเด้อ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ นะครับ เข้ามาอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกันในคลิปนี้ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ